วัสดีครับพ่อแม่พี่น้อง มื้อนี้มาพบพ้อกับช่องเฮียเองพาสวยเช่นเดิมเช่นเคยพี่น้อง มื้อนี้ได้ตำซั่วข้าวปุ้นกับไอ้ทอดไอ้หมูสามชั้นพี่น้อง จะแม่นหมูกรอบก็บ่แม่นดอกพี่น้อง แกมผักสดเฮาคือเก่าพี่น้อง บรรยากาศฝนตกพี่น้อง กินกับบรรยากาศฝนตก นัวมาก มาเด้อพี่น้อง แซ่บๆ นำกันพี่น้อง เบอร์เอาแนวห้องมาบาน โหระพาเก็บสดๆ เลย จากต้นเลยพี่น้อง ซ้ำเลยว่าได้กินเนี่ย แซ่บๆ พี่น้อง เมนูเส้นกินยามใดก็แซ่บคือเก่าพี่น้อง โอ้ย เอาแล้วนะพี่น้อง อิ่มคัก สำหรับคลิปนี้เฮียเองก็ขอตัวลาไปก่อน ไว้พ้อกันคลิปหน้า ไปแล้ว สวัสดีครับ